আমরা কুনতা দুষ করছি নি আপনার কাছে? না, তুমরা কুনু দুষ করছো না, দুষ আমার কপালর। তে কিতা অইছে হুজুর, একটু খুলিয়া কইন না নে। তুমরা হুনতায় চারায়নি? তাইলে হুনো, আইজ থাকি বউত দিন আগে। আর সুদর টেকা খাইতাম না রে ভাই, নকল মারিও না রে। এই, সুদ মারস কিতা? ও ইন্টারেস্ট। সুদ আর ইন্টারেস্ট একই কথা। বল, আমার টাকা দিবে কিনা? টেকা কান থাকি দিতাম? আমি তো এমনে ফকিরর কুটুম অই গেছি গিয়া। আমার টেকা পয়সা আছে, খাইতামও পারি না, টেকা দিতাম কই? মাফ করি দিলাও আমারে আল্লাহর ওয়াস্তে। এই, উবাই কালা কেন? ওকে নিয়ে গাছে বান্ধো। বান্ধিল দাও, এই যাও। বান্ধিল দাও। এই, আমি যাও। এ, কিতা, পাউরা বান্ধি ওলা করিস। বাবা, এই নকল ফুটো করলে তোমরা আল্লাহর দোহাই বান্ধিও না রে। বান্ধিও না রে। বান্ধি নি? বান্ধো, বান্ধো। ও বেটা, ভূত বান্ধিস না রে বাবা, বান্ধিস না। বান্ধো, বান্ধো, বান্ধো। মাফ করি দাও, আয়ো। আমারে মাফ করি দাও। যত সময় টেকা দিছে না, এখন বান্ধা থাও। আমরা বান্ধা থাও। হ্যাঁ, তুমি মাফ করো। ইয়া আল্লাহ, মাফ করো রে বাবা, আল্লাহ। আমি আর জীবনে ইতা করতাম না, মাফ করো। হায় রে হায়, কি ভুল করছিলাম সুদে টেকা নিয়া। আইজ মানও গেল, ইজ্জতও গেল, এখন জানো না। আল্লাহ, তুমি জানো। তো তুই তো তুই এমন কি আমরা মারছি। তো তার মালটা খুলিয়া দিলি আমরা। বলছে নাকি গান্ধী চলে গেছে, আমরা আমি ঠিক করবো। হ্যাঁ, তোকে মিলিয়া খুলিয়া দিলে আমি তুলি যাই, তুলি যাই, পাইতে না তো। হায় রে, কুনু গুণ নাইনি রে, আমারে বাঁচা দিতে, নাইনি রে, আমার কেউ নাই। আল্লাহ, তুমি হেফাজত করিও। ওরে ভাই, এনকে ছুটে রে। আল্লাহ তুমি ভালা করো। আল্লাহ তুমি ভালা করো। নিজে বাঁচলে বাপর নাম আছে পাপ। তাইলে তুমরা এখন বুঝতায় পারছো? জি, বুঝতাম পারছি। বুঝতায় যখন পারছো, তাইলে আর বইয়া থাকিয়া লাভ নাই। যাও, কামো লাগো। তাইলে আমরা যাই, হুজুর। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, যাও। বাখর খান, এবার তুই হাড়ে হাড়ে টের পাইবে আমি কে। শামসুর 2 লাখর কত দিছে? 2 লাখর তো 80,000 টেকা। 80,000 টেকা পাইছস তো? পাইছি, বাকি বাকি দিছে। আর রহিমে কত দিছে? এ 1 লাখ 75 দিছে। আর হউ যে বেটিও তো নিছিল। বেটিও খালি গরিব বেটি কয় 500, 1000 করি করি দিছে, বললে 1 লাখ 20 হাজার। তুমি তার জিরা টেকা লও কিতার লাগি মিয়া? ইতা কথা আমি 1 লাখ 20 হাজার মতো দিছে। তোমার কাছ থাকি যে কইলা, কে গরু কিনতে করি দিছে, কে দিছে রে টেকা? সে আমাকে টাকাটা দেয় নাই, তাই জন্য তো তোমাকে বলি টাকাটা উদ্ধার করো। কিতা কইলায়? টেকা দিছে না? এ চাচ্চু। জি। তুই আইজউ যা, ওর কাছ থাকি টেকা উদ্ধার কর। ঠিক আছে, আমি আজকেউ যাইমু। তারা যদি টেকা না দেয়, বান্ধিয়া লই যাইমু। একেবারে বাপর কাম করবে রে ভাই। যা, ইতারে বান্ধিয়া লই যা। আমার ফুরির কিতা অইছে? কি অইছে ওর? ওর কি অইছে? হঠাৎ করে অজ্ঞান হয়ে গেছে। কেন? কি সমস্যা ওর? চাচ্চু, তোর জানা মতো ভালা ডাক্তার আছে নি কোনো? জি, আমার কাছে ভালা এক কবিরাজ আছে। দৌড়ি যা রে ভাই, লইয়া যা। আমি লইয়া আই। দৌড়ি যা। এই, দৌড়ি যা। আপনারা নৌকা করুন, নৌকা। দৌড়ি যা। ও, তোমরা ভাই, তুমি ভালা অইছো। আমরা তো বাবর খান আনি, তান ফুরি খুব অসুস্থ রে বা, তোমরা তো সুইয়া বসি কি, তানরে লইয়া আও না রে, একটু তানরে পাওয়া দরকার রে বা। আমি যাই না, তোমরা লইয়া আও রে বা, তোমরা লইয়া আও রে বা, খুব বেশি অসুস্থ রে বা। আচ্ছা আঙ্কেল, ইতা কিতা শুরু করছইন? কথা কইও না, চিকিৎসা চলের। এখন কথা অইলো, হুনো তুমরা আমার কথা। ইগুর বউত বড় সমস্যা অইছে। ইগুরে সুদ মরকে লাগাল পাইছে। এখন কিতা করা লাগবো কবিরাজ সাব? এখন কিতা করা লাগবো? খুব সহজ, পানির মতো একবারে। আমার কথা হুনো, 5 লাখ টেকা দেওয়া লাগবো ইগুরে বালা করতে অইলে। বউত কিছুর প্রয়োজন আছে, নাইলে রুগী বাঁচাইতে পারতায় নায়। অত টেকা কিতার লাগি লাগতো? নাইলে রুগী বাঁচানি সম্ভব নায়। যত টেকা লাগে আমি দিমু, নুপুর বালা অউক। আপনে টেকার বায় চাইন না জানো, আমি চাই নুপুর বালা অইতো। আপনি তাই করেন, যত টাকা লাগে আমার মেয়েকে বাঁচান আপনি। বাবা বাঘর খা, সুদে বউত টেকা বানাইছে, এখন কুটে লাভ বুঝো। বাঘর চাচা, তাইনরে চিনছো নি? তাইন অউ যে একদিন বান্ধিয়া মারছলা তাইনরে, অউ সুয়া মুন্সি। কিতা কইলে? তে তো একটা ভন্ড, এই চাইলা কিতা বে? ধরো না। উপায় নাই, জান বাঁচানি পড়বো। পারবো না বেটি।